Hi my dear friends, welcome back once again Telugu Medicine Review channel. Friends, ఇప్పుడు మనం చాలా పాపులర్, చాలా ఎక్కువగా యూస్ అయ్యేటువంటి చాలా మంచి ప్రొడక్ట్ అయినటువంటి ఒకాసెట్ టాబ్లెట్స్ గురించి ఇప్పుడు మనం డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. అంటే ఏ సమస్యల్ని నివారించడం కోసం మనం దీన్ని యూజ్ చేస్తాము, దీని డోస్ ఏంటి, సైడ్ ఎఫెక్ట్ ఏంటి అన్న దాని గురించి మనం క్లియర్ గా డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. ఫ్రెండ్స్, మనం రివ్యూ స్టార్ట్ చేసే ముందు నేను మీ అందరు చేసే రిక్వెస్ట్ ఏంటంటే, మీరు ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే దయచేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. మెడిసిన్కి సంబంధించి, స్కిన్ కేర్కి సంబంధించి నేను పెట్టే వీడియోస్ మిస్ కాకుండా చూడడం కోసం. ఫ్రెండ్స్, ఇంకా మనం రివ్యూ స్టార్ట్ చేద్దాం. ముందుగా ఈ ఒకాసెట్ టాబ్లెట్ యొక్క ప్రైస్ గురించి, రేటు గురించి మనం మాట్లాడితే, ఇది వచ్చేసి 18 రూపీస్ అండి, 18 రూపాయలు ఈ స్టిప్ యొక్క ప్రైస్. ఇందులో 10 టాబ్లెట్స్ ఉంటాయి ఫ్రెండ్స్. ఇంకా దీన్ని తయారు చేసిన కంపెనీ వచ్చేసి సిప్లా కంపెనీ తయారు చేస్తుందండి. ఇది మన ఇండియాలోని టాప్ కంపెనీ అండ్ చాలా మంచి క్వాలిటీ ప్రొడక్ట్స్ ని తయారు చేస్తుందండి ఇది. ఇంకా ఇందులో యూజ్ చేసినటువంటి మెడిసిన్ వచ్చేసి సిట్రిజిన్ యూజ్ చేశారు, సిట్రిజిన్ హైడ్రోక్లోరైడ్ యూజ్ చేశారు, 10 mg యూజ్ చేశారు ఫ్రెండ్స్. ఇంకా దీని ఈ ఒకాసెట్ టాబ్లెట్ యొక్క యూస్ వచ్చేసి, ఉపయోగాలు వచ్చేసి, ఇది ముఖ్యంగా అలర్జీ సమస్యలను నివారించడం కోసం దీన్ని యూజ్ చేస్తారండి. అంటే అలర్జీ కారణంగా వచ్చేటువంటి తుమ్ములు, అలర్జీ కారణంగా వచ్చేటువంటి దద్దుర్లు, దురద, కళ్ళలోంచి నీళ్లు కారడం, ముక్కులోంచి నీళ్లు కారడం, కళ్ళల్లో మంటగా ఉండడం, కళ్ళు ఎర్రబడడం అలర్జీ కారణంగా, అలాగే దగ్గు, పడిశం, ఈ విధమైనటువంటి అలర్జీ కారణంగా వచ్చేటువంటి సమస్యలను నివారించడం కోసం ఈ టాబ్లెట్ ని చాలా ఎక్కువగా యూజ్ చేస్తుంటారు ఫ్రెండ్స్. ఆ విషయంలో ఇది చాలా మంచి ప్రొడక్ట్ అండి, చాలా యూస్ఫుల్ ప్రొడక్ట్ ఫ్రెండ్స్. మరోసారి క్లియర్ గా వినండి. మీరు ఈ టాబ్లెట్ యూజ్ చేయడం ద్వారా మీకున్నటువంటి అలర్జీ కారణంగా వచ్చేటువంటి సమస్యలు ఏవైతే ఉన్నాయో, దద్దుర్లు, దురద, కళ్ళల్లో మంట, ముక్కు నుంచి నీళ్లు కారడం, కళ్ళ నుంచి నీళ్లు కారడం, కళ్ళు ఎర్రబడడం, తుమ్ములు, దగ్గు, పడిశం, ఈ సమస్యల్ని నివారించవచ్చండి మీరు ఫ్రెండ్స్. ఇంకా దీని డోస్ గురించి మాట్లాడుకుంటే, 10 సంవత్సరాలు దాటిన వారు ఎవరైనా సరే దీన్ని ఉదయం రాత్రి యూజ్ చేయొచ్చండి. ఇంకా కాస్త అంటే 5 years పైన ఉన్నవారు, 10 years లోపల ఉన్న వాళ్ళైతే హాఫ్ టాబ్లెట్ వేసుకున్నా కూడా ఎటువంటి ప్రాబ్లం ఉండదండి. మరీ పిల్లలకైతే సపరేట్ గా డ్రాప్స్ ఉన్నాయి, సిరప్స్ కూడా ఉన్నాయి చిన్నపిల్లలకైతే. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే, ఆల్మోస్ట్ ఎటువంటి సైడ్ ఎఫెక్ట్ ఉండకపోవచ్చు అండి. ఒకవేళ రేర్ గా ఉంటే ఈ టాబ్లెట్ వేసుకున్న తర్వాత నిద్ర రావడము, కళ్ళు మత్తుగా ఉండడం, అంటే కళ్ళు మసగా ఉండడం, అలాగే వచ్చేసి స్కిన్ ర్యాషెస్ ఇంకా ఎక్కువ అయిపోవడం, ఇటువంటి సైడ్ ఎఫెక్ట్ ఉంటే ఉండొచ్చు అండి, చాలా రేర్ గా. అది కూడా ఆల్మోస్ట్ ఉండకపోవచ్చు. ఒకవేళ మీకు ఎటువంటి సైడ్ ఎఫెక్ట్ ఏమైనా ఉంటే దీన్ని యూజ్ చేయడం ఆపేసి ఒక మంచి డాక్టర్ని కన్సల్ట్ కండి ఫ్రెండ్స్. ఇక ఫైనల్ గా నేను చేసే రిక్వెస్ట్ ఏంటంటే, మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బై, సీ యూ, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.